హాయ్ అండి, ఇది ఐఫోన్ 14 Pro అండి. మా దగ్గర సడన్లీ కస్టమర్ డెడ్ కండిషన్ అయిన తీసుకొని వచ్చారండి. డెడ్ అయిందని వెయిట్ చేస్తుంటే ఇదైతే మేము ప్రాబ్లం చెక్ చేసి రెక్టిఫై చేసి మీకు చూపిస్తున్నాం ఏ ప్రాబ్లం ఉండేది ఏముండదండి. ఇట్లా మీ దగ్గర ఏ యాపిల్ రిలేటెడ్ ఇష్యూ ఉన్నా మా దగ్గర తీసుకొని వస్తే సేమ్ డేలోనే చేయిస్తామండి బెస్ట్ ప్రైస్తో.